충남이 최근 5년 동안 전국에서 음주운전 사고가 인구 대비 가장 많은 것으로 나타났습니다. 도로교통공단에 따르면 지난 2010년부터 2014년까지 5년 동안 전국에서 발생한 음주운전 사고는 모두 13만 6,827건으로 3,648명이 사망하고 24만 5,327명이 부상을 입었습니다. 지역별로는 경기도가 3만 3,771건, 서울 1만 8,340건, 충남 8,265건, 대전 4,253건을 각각 기록했습니다. 인구 10만 명당 음주운전 사고 발생 건수는 충남이 397.6건으로 가장 많았으며 음주사고로 인한 사망자 발생도 인구 10만 명당 19.3명으로 전국에서 가장 많았습니다.